నమస్తే, మీరు చూస్తున్నది వైఫ్ చేతిలో హౌస్. ప్లీజ్ సబ్స్క్రైబ్, ప్రెస్ ద బెల్ ఐకాన్. ఈరోజు వీడియోలో రవ్వ దోసని హోటల్లో లాగా క్రిస్పీగా ఎలా తయారు చేసుకోవాలో చూద్దాము. కావలసిన ఇంగ్రీడియంట్స్: మైదా అరకప్పు, బియ్య పిండి అరకప్పు, బొంబాయి రవ్వ అరకప్పు. ఏదైనా సరే ఈ మూడు సేమ్ క్వాంటిటీలో తీసుకోవాలి. మజ్జిగ 1 కప్పు, ఉల్లిపాయలు 1 కప్పు సన్నగా తరుక్కున్నవి, పచ్చిమిర్చి 2 సన్నగా కట్ చేసుకోవాలి, ఉప్పు తగినంత, అల్లము చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి, కొత్తిమీర సన్నగా కట్ చేసుకోవాలి, జీలకర్ర 1 టేబుల్ స్పూను, తురుముకున్న క్యారెట్, ఒక బౌల్ తీసుకొని మైదా పిండి, బియ్య పిండి చూసారు కదా, నేను ఇక్కడ 1/2 కప్ తీసుకుంటున్నాను, బొంబాయి రవ్వ 3 సమాన కొలతలతో తీసుకొని కొంచెం సాల్ట్, జీలకర్ర, చిటికెడు తినే సోడా ఉప్పు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్నాక మజ్జిగను కొంచెం కొంచెంగా పోసుకుంటూ పిండిని కలుపుకోవాలి. మీరు కావాలంటే మొత్తం మజ్జిగతోనూ తయారు చేసుకోవచ్చు ఈ పిండిని, లేదు అంటే కొంచెం వాటర్ సహాయంతో కూడా ఈ బ్యాటర్ని తయారు చేసుకోవచ్చు. నేను ఇక్కడ 1 కప్పు మజ్జిగ, మిగతాది వాటర్తో ఈ బ్యాటర్ని తయారు చేసుకుంటున్నాను. చూసారు కదా, బ్యాటర్ ఈ విధంగా అంటే చాలా పల్చగా మజ్జిగ రాగా ఉండాలన్నమాట. ఇప్పుడు బ్యాటర్ రెడీ అయ్యాక సన్నగా కట్ చేసుకున్న పచ్చిమిరపకాయలు, అల్లం ముక్కలు, సన్నగా తరుక్కున్న క్యారెట్, కొత్తిమీర, ఉల్లిపాయ ముక్కలు వేసుకొని కలుపుకోవాలి. కలుపుకున్న మిశ్రమాన్ని 20 నుంచి 30 నిమిషాల వరకు పక్కన పెట్టుకోవాలి. చూసారు కదా, బ్యాటర్ ఈ విధంగా గరిట జారుడుగా ఉండాలి. స్టవ్ మీద పెనం పెట్టుకొని పెనంని బాగా వేడెక్కించాలి. చూసారు కదా, ఇలాగా బాగా వేడెక్కాలి. ఇప్పుడు 20 నిమిషాలు నానబెట్టుకున్న పిండిని తీసుకొని గరిట సహాయంతో చూపించిన విధంగా పైనుంచి ఇలా పోసుకోవాలి. ఇలా దోశ పోయటం అయ్యాక పైనుంచి నూనెని దోశ మొత్తము వేసుకోవాలి. ఫ్లేమ్ని మీడియం నుంచి హై ఫ్లేమ్లో పెట్టుకొని దోశను కాల్చుకోవాలి.
చూసారు కదా దోశ ఎంత చక్కగా పెనం నుంచి వస్తుందో. మీరు కావాలంటే రెండో వైపు కూడా ఇలా కాల్చుకోవచ్చు. లేదు అనుకుంటే ఒకవైపు ఇంకొంచెం సేపు కాల్చుకున్న దోశ క్రిస్పీగా వస్తుంది. చూసారు కదా ఇలా చాలా ఈజీగా మార్నింగ్ బ్రేక్ఫాస్ట్లో ఈ రవ్వ దోశను మనము అప్పటికప్పుడు తయారు చేసుకోవచ్చు. రవ్వ దోశను కొబ్బరి చట్నీతో తింటే ఎంతో రుచిగా ఉంటాయి. కొబ్బరి చట్నీ రెసిపీ డిస్క్రిప్షన్ బాక్స్లో ఇవ్వబడింది. మీరు అక్కడ నుంచి కూడా కొబ్బరి చట్నీ వీడియోని చూడవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.